వెల్కమ్ బ్యాక్ టు మై ఛానల్ ద యాక్షన్ ల్యాబ్ శివరాజ్. సో ఈ రోజు వీడియోలో ఏంటి అంటే మనం అయితే ఒక పీసీ ఇచ్చామన్నమాట. సమ్వేర్ అరౌండ్ 4.5 lakhs పీసీ. ఆ కాన్ఫిగరేషన్ ఏంటో, ఆ కస్టమర్ ఎక్కడి నుంచి వచ్చాడో ఇవన్నీ మనం ఈ వీడియోలో తెలుసుకుందాము. అండ్ నేనేమంటానంటే మీరు కంపల్సరీ మా స్టోర్కి అయితే విజిట్ చేయండి. వీడియో చూసాక మీరైతే నా స్టోర్కి వస్తారని నేనైతే ఆశిస్తున్నాను. I know you're scared, you wanna hide away sometimes. I know you hurt from everyone telling you lies. I bet you just wanna lose your mind. I know you hurt, I know you hurt. మనతో పాటు ఉన్నారు కుమార్. ఎలా ఉన్నారు? సో ఈ చూడొచ్చు మీరు ఇక్కడ పీసీ అయితే కనబడుతుంది. సో అన్న తీసుకున్న కాన్ఫిగరేషన్ అయితే మీకు క్లియర్గా కనబడుతుంది. ఒక్కోసారి నేను కూడా ఇన్ఫార్మ్ చేస్తాను. సో కుమార్ అన్న వచ్చేసి మనకి i9 13th జనరేషన్ తీసుకున్నాడు. దాంతోపాటు బోర్డు వచ్చేసి Z790E6 వైఫై తీసుకున్నాడు. ర్యామ్లో వచ్చేసి కార్సర్ డామినేటర్ 32GB 16x2 5600 రెండు కిట్స్ తీసుకున్నాడు. SSD 1TB 980 Pro అండ్ హార్డ్ డిస్క్లు అయితే తీసుకున్నాడు, బట్ లోపల పెట్టా మాకు కనబడవు. 4TB WD అల్ట్రా స్టార్ 3 తీసుకున్నాడు. అండ్ మీరు క్యాబినెట్ వచ్చేసి ఎక్సెల్ సిరీస్లో రాక్ తీసుకున్నాడు. లియాన్లీ ఎక్సెల్ సిరీస్లో రాక్ ఎడిషన్ అయితే తీసుకున్నాడు, వైట్ కలర్. అండ్ ఫ్యాన్స్ లియాన్లీలో ST120 2 packs అయితే తీసుకున్నాడు. అండ్ పవర్ సప్లై వచ్చేసి C1000 గోల్డ్ NZX ఇది. అండ్ కూలర్ వచ్చేసి H150i LED క్యాప్లిక్స్ కార్సర్లో వైట్ కలర్ అయితే తీసుకున్నాడు. సో ఓవరాల్ అన్న బిల్డ్ అయితే ఇది. సో ఇప్పుడు మనం అన్న ఈ పీసీ తీసుకోవడానికి గల కారణం ఏంటో తెలుసుకున్నాం. అసలు ఈ పీసీ ఎందుకు పర్చేస్ చేశాడు, ఈ పీసీ ఎందుకు పర్చేస్ చేశారు, అంటే బేసిక్ యూజ్ ఏంటి ఈ పీసీది? యాక్చువల్లీ తీసుకున్న కారణం అంటే నేను వీడియోగ్రాఫర్. సో వీడియో ఎడిటింగ్ చేసుకోవాలంటే మినిమం కాన్ఫిగరేషన్ ఉన్నది. సో ప్రజెంట్ జనరేషన్ అంటే అడ్వాన్స్ ఉంది కాబట్టి 4K వీడియో 8K వీడియోస్ అట్లా వస్తా ఉన్నది. సో మినిమం 4K ఫుటేజ్ ఇది రన్ అవ్వాలంటే గ్రాఫిక్ కార్డ్ కానీ ర్యామ్ కానీ కొంచెం హై ఎండ్ ఉండాలి. సో లేకపోతే ఈ 4K 8K వీడియోస్ అనేది సపోర్ట్ చేయగలమాట. అండ్ ఇంకోటి ఇది ఉంది కదా CPU, దాని తగ్గట్టుగానే CPU ఇది ఉండాలి, లేకపోతే గీటెక్కిపోవడం అట్లా ఉంటాయి కాబట్టి. సో అన్న ఏమంటుండంటే స్పెసిఫికేషన్కి తగ్గట్టే క్యాబినెట్ ఉండాలి. చాలా మంది ఏం చేస్తారంటే ప్రోడక్ట్ గ్రాఫిక్ కార్డ్ 24GB తీసుకొని పైసలు తక్కువవుతున్నాయని చెప్పేసి 4000 2000 క్యాబినెట్స్ తీసుకుంటూ ఉంటారు. ఈవెన్ ఫిట్ అవుతాయి, బట్ ఫర్దర్గా ఒక 1 week 1 month అట్లా యూజ్ చేసిన తర్వాత హీట్ జనరేషన్ ప్రాబ్లమ్స్ అయితే వస్తూ ఉంటాయి. సో మన స్టోర్లో ఏంటంటే పర్టికులర్గా కొంచెం అసెంబ్లీ తెలిసిన వాళ్ళు ఉంటారు, సజెషన్స్ బెటర్ ఇస్తూ ఉంటారు. అన్న మీరు ఎక్కడి నుంచి వచ్చారు? నెల్లూరు. సో చూసారా అన్న, మొత్తం ఆల్ ఓవర్ ఫ్రమ్ నెల్లూరు, ఏపీ, తిరుపతి దగ్గర. తిరుపతికి నెల్లూరుకి 2 గంటల ప్రయాణం. సో ఇది అన్నమాట అన్న పీసీ అయితే. అన్న మీకు ఎవరు సజెస్ట్ చేశారు మా స్టోర్? అది మాకు తెలిసిన వేరే స్టూడియో వాళ్ళు ఉన్నారు. సో వాళ్ళు మాకు సజెస్ట్ చేశారు. సో ఆల్రెడీ ప్రీవియస్లీ ఈశ్వర్ అని ఒక అన్న ఉంటాడు. ఆ అన్న వచ్చేసి ఆల్మోస్ట్ మన దగ్గర 5 to 10 పీసీస్ అయితే తీసుకున్నాడు. సో ఇంతకుముందు బెంగళూరులో పర్చేస్ చేస్తుండే అంట. బెంగళూరులో కొంచెం ప్రైస్ వేరియేషన్స్ అవి ఇవి వచ్చేసి సో నన్ను కాంటాక్ట్ అయితే నేను ఒక 10 పీసెస్ వరకు అయితే ఇచ్చాను అన్నకి. సో అన్న రిఫర్ చేసిన కస్టమరే కుమార్. సో ఇప్పుడు మనం కుమార్ నుంచి కూడా ఇంకొక 10 మంది కస్టమర్లను అయితే ఎక్స్పెక్ట్ చేస్తున్నాము. ఆ 10 మంది ఇంకో 10 మందికి. సో డైలాగ్ అయితే స్టాలిన్. సో ఇదే అనమాట. సో పీసీ అయితే చాలా మంచిగా మా టెక్నీషియన్ కరుణాకర్ అనే పర్సన్ చేశాడు. సో ఇది ఈ పీసీకి సంబంధించింది. సో ఇలాంటి పీసీస్ మీకు కావాలి అనుకుంటే మీరు మా స్టోర్ విజిట్ చేయండి. మా స్టోర్ వచ్చేసి CTC ఆపోజిట్, ఎగ్జాక్ట్ ఆపోజిట్. ఇంతకుముందు బ్రాండ్ ఫ్యాక్టరీ ఉంటుండే, ఇప్పుడైతే బ్రాండ్ ఫ్యాక్టరీ లేదు. అన్న థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. సో ఇది ఈ వీడియో.